กองฉี่ของตัวเองเนี่ย ฮะ กัดแล้วเป็นไง เวลาตัวเองจะฉี่ก็เลอะ แม่บอกเนี่ย เคยฟังบ้างไหม ฮะ พี่โน หูน่ะ ใหญ่ก็ใหญ่กว่าหมู่ บอกหยังก็บ่เคยเข้าไปในรูหู กัดเฮ็ดหยังนั่นน่ะ กัดเพื่อ กัดเพื่อหยัง แม่ถามแหน่ แล้วเวลาเยี่ยวเป็นจั่งใด ก็เลอะออกมา บ่ต้องหาว บอกน่ะ เคยฟังบ่ เวลาบอกน่ะ กินก็กินเก่ง เวลาให้บอกหยังก็บ่ฟัง บอกว่าอย่ากัด อย่ากัด ก็กัดอยู่หั่น ป๊าด จ่มให้ขนาดนี้ยังสิมานอนอยู่ โนอาห์ มันเกินไปแล้วเด้ สิให้บอกจักเทื่อ กัดทุกมื้อ กัดเพื่อ หืม ป๊าด จ่มปานนี้ยังหลับได้ เฉยชา นี่ว่าเฉยชา โนอาห์ เว้ากับเธอเด้นี่ เธอเข้าใจบ่ หลับ มาสร้างเป็นแท้ แม่นลูกไผเนี่ย เป็นตาเอาไปโพดแท้ ตอนซื้อมาเพิ่นคือบ่ลงวงเล็บไว้เนี่ย เฮ้อ เด็กคนนี้ มีนิสัยชอบกัดสิ่งของ แม่นบ่ หลับเฉย น่ากล้าหลับ พี่โน พี่โนครับ ที่นอนก็เยี่ยวใส่ อันนี้ก็เยี่ยวใส่อีกแล้ว เขาจะซักมื้อวานน่ะ เห็นบ่นั่น หม่องเยี่ยวใส่เพิ่นกัด เพิ่นบ่มีหม่องเยี่ยว เพิ่นก็มาเยี่ยวใส่พรมคือเก่า หรือสิได้เอาหนังยางมัดปิกาจูไว้นี่ ดีบ่ เอาหนังยางมัดไว้ดีบ่ ไหนเบิ่งดู ฮะ เอาหนังยางมัดเนาะ ฮะ เอาหนังยางมัดไว้บ่ หืม บอกหยังก็บ่ฟัง แล้วแต่อารมณ์เวลาบอกน่ะ ยามเฮ็ดตามก็น่าฮัก น่าฮัก ยามบ่เฮ็ดตามนี่ติ มันเป็นตาซัง บอกน่ะฮู้เรื่องบ่เนี่ย บอกน่ะ ฟังบ่ บ่ต้อง บ่ต้องมา นั่ง สิเข้ามา นั่งเลย ไป นั่งลง เวลาบอกน่ะ นั่ง นั่งลง นั่นล่ะ นั่งอยู่จั่งซั้นล่ะ ผู้ใหญ่สอนน่ะ ฟัง บ่แม่นนอนหลับ สิเฮ็ดอีกบ่นั่นน่ะ เฮ็ดอีกบ่ เบิ่งพุ้นน่ะ เยี่ยวใส่บ่อนนั่นน่ะ ฮู้เรื่องบ่นี่ที่บอก มาสร้างเป็น บ่ต้องมานั่งใกล้เลย บอกหยังบ่ฟังเนี่ย หาวอีก นี่ มาชะแมะอีก เบิ่งหน้าดู ดื้อแท้ ลูกไผเนี่ย หืม จะให้บอกจั่งใดจั่งสิฟัง เอามาหูนี่ อย่าสะไปกัดหม่องเยี่ยวอีก เข้าใจบ่ หูเนี่ย มีบ่หูเนี่ย เห็นบ่หม่องเยี่ยวเจ้าของเนี่ย เวลาเยี่ยวน่ะนะ เป็นจั่งใดล่ะ เยี่ยวบ่ได้ มันก็รั่ว แม่นลูกไผเนี่ย ปิกาจูเป็นหยังนั่นน่ะ แดงเลย นั่น แดงแจ๋เลย ไปทำอะไรมาน่ะลูก มาสร้างเป็นเนาะ พ่อเอามาส่งบ่ พ่อทำอะไรอะ ทำกับข้าวกินบ่ ใช่ พุ่นเด้ เพิ่นชมวิว บอกกะเฮ็ดหูทวนลม ฮีโน่ ฮีโน่ครับ ฮีโน่ บอกกะหูทวนลม บ่ฟัง บอกทุกมื้อ กะกัดคือเก่า ฮีโน่ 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 ฮีโน่ครับ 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 หยุด จะไปเรียกปิกาจูทำไม มันแดง ต้องทายาให้น้อง โดนมด หนูดูตรงนี้ดิ เขาโดนต่อยจับ ดู จับดู เป็นอะไรคะ น่าจะโดนต่อกัด แม่บอกว่าพี่ลุงตกบันได ฮะ ใช่ไหม ไม่ได้ตก ลื่นลงไปเลย เพิ่นคล้องเชือก นี่ ลื่นพรึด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  เนี่ย ผู้ให้ใหญ่ บอกหยังก็บ่ฟัง เอาแต่ใจเจ้าของ นั่น บ่ต้องมาสะแมะ มีมาสะแมะอีก เหม็นบ่ มาดมตูดคนนี่ มันสะแมะเฮ็ดหยัง บอกบ่ฟังนี่ บ่ต้องมาใกล้เลย แม่บอกเป็นหยังคือบ่ฟังแล้วอ่ะ มาสะแมะเองเนี่ย บอกบ่ฟัง บอกก็บ่ฟัง หูก็ใหญ่กว่าหมู่เนี่ย คือบ่ฟังเนี่ย สภาพนะคะ ออกมา แล้วตัวเองก็ฉี่ไม่ได้ นะ ไม่ต้องมาทำเป็นรักเลย เวลาบอกไม่ฟังเนี่ย ต้องมาใกล้ ขอบคุณสำหรับคลิปนี้นะคะ ขอบคุณที่กดไลค์ กดแชร์ กดติดตามช่องซารีน่าหนูนานะคะ สวัสดีค่ะ นั่น นั่น เออ นั่น เดี๋ยวแม่ดูหูสิ เป็นไร คันตรงไหน